ถ้าเป็นเมื่อก่อนตอนที่แม่ยังบ่ป่วยค่ะ สาวอิ๋มก็คือสิมีเหตุผลร้อยแปดในการที่สิบ่ตื่นค่ะพี่น้อง ยามมื้อเช้าค่ะ สาวอิ๋มตื่นยากมากๆ ค่ะ ก็สิคิดว่าบ่เอา บ่ไป บ่เป็นหยัง บ่เฮ็ดแล้ว แบบนี้ค่ะพี่น้อง มื้ออื่นจั่งเฮ็ด มื้ออื่นจั่งไป ก็สิมีข้ออ้างร้อยแปดล่ะค่ะ ที่สิมาอ้างในการที่สิบ่เฮ็ด เว้าง่ายๆ ก็คือขี้คร้านหั่นล่ะพี่น้อง ตั้งแต่แม่ป่วยมาค่ะพี่น้อง คันมื้อใดมีนัดค่ะ ตี 4 ตี 5 สาวอิ๋มบ่ลังเลเลยค่ะพี่น้อง ที่สิฟ้าวลุกแล้วก็ไปเอาคิวให้แม่ค่ะ ถ้ามื้อใดหมอนัดแม่ค่ะ สาวอิ๋มสิรีบตื่นตั้งแต่ตี 5 ค่ะ อาบน้ำแต่งตัวค่ะ ออกจากบ้านบ่เกิน 6 โมงเช้าค่ะ ขี่รถลงเขาเลยค่ะพี่น้อง ตรงดิ่งไปโรงพยาบาลศูนย์สกลนคร สาวอิ๋มสิไปก่อนค่ะ ให้แม่ไปทีหลังกับอาค่ะพี่น้อง แม่ก็สินั่งรถไปทีหลัง สาเหตุที่สาวอิ๋มบึ่งรถไปก่อนก็เพราะว่าบ่อยากเร่งแม่ค่ะ บ่อยากให้แม่ลาวตื่นเช้าค่ะพี่น้อง แม่ลาวลงไปกับอาก็สิฮอดโรงพยาบาลประมาณ 2 โมงเช้าพอดีค่ะ เพิ่นก็เปิดทำการพอดีค่ะพี่น้อง เฮาก็ได้เข้าตรวจได้คิวเลยค่ะ เห็นว่าสาวอิ๋มไปเช้าๆ แบบนี้ สาวอิ๋มบ่เคยได้คิวก่อนลำดับที่ 10 จักเทื่อค่ะพี่น้อง เพราะว่ามีคนเช้ากว่าเฮาอีกค่ะ ตี 4 ตี 5 เพิ่นฮอดโรงพยาบาลแล้ว สาวอิ๋มขี่รถเที่ยวทางเส้นนี้พี่น้อง สมัยก่อนสาวอิ๋มเรียนหนังสืออยู่ในเมืองสกล ไปกลับเช้าเย็นพี่น้องบ่ต้องเป็นห่วงสาวอิ๋มเด้อค่ะ สาวอิ๋มหลับตา สาวอิ๋มฮู้เลยค่ะว่าข้างหน้าสิโค้งเลี้ยวซ้ายเลี้ยวขวา หรือสิเป็นโค้งตัวเอสค่ะ โค้งใดอันตรายบ่อันตราย สาวอิ๋มฮู้จักเบิดค่ะพี่น้อง สาวอิ๋มหลับตาลง สาวอิ๋มขี่รถไถทะลุปรุโปร่งค่ะ ถนนเส้นนี้สาวอิ๋มเที่ยวประจำค่ะ เป็น 10 ๆ ปี 20 ปีพุ้นล่ะพี่น้อง บ่ได้มีปัญหาเลยค่ะ ในเรื่องของการขับรถขึ้นเขาลงเขาค่ะ เหมือนเดิมตรงเวลาเป๊ะค่ะ 7 โมงนิดๆ สาวอิ๋มก็ฮอดโรงพยาบาลศูนย์สกลนครแล้วค่ะพี่น้อง ก็ฟ้าวไปกดเอาคิวค่ะพี่น้อง ไปยืนยันตัวตนค่ะ พอเฮามายืนยันตัวตนในตู้อัตโนมัติ คิวก็สิออกมาอัตโนมัติค่ะ พอยายติ๋มมาถึง สาวอิ๋มก็ฟ้าวพาไปเจาะเลือดก่อนค่ะพี่น้อง เพราะว่าลาวอดข้าวมาตั้งแต่ 2 ทุ่มค่ะ เจาะเลือดเสร็จก็พายายติ๋มมากินข้าวเอาแฮงก่อนค่ะพี่น้อง มื้อนี้ยังสิไปอีกหลายจุดหลายหม่องค่ะ ให้ลาวกินข้าวอิ่มๆ ก่อนค่ะพี่น้อง แล้วสิพาเพิ่นย่างย่อยค่ะ กินข้าวอิ่มแล้วยายติ๋มมีตรวจคลื่นหัวใจกับเอ็กซเรย์ปอดค่ะพี่น้อง บางคนก็สิงงว่า สาวอิ๋ม เฮาสิฮู้ได้จั่งใดว่าเฮาสิไปหม่องใดจุดใดก่อน พี่น้อง ในใบนัดนะคะ สีขาวๆ เพิ่นสิมีช่องสี่เหลี่ยมเขียนไว้ให้อยู่ว่าเฮาต้องไปแล็บหยังแน่นะพี่น้อง คันบ่มีแล็บเฮาก็ไปคลินิกประจำเฮาเลย บางคนก็สิไปคลินิกอายุรกรรม สูตินรีเวชแบบนี้หั้นนะคะพี่น้อง แต่ว่าคันแม่นว่าเฮามีได้เฮ็ดแล็บเจาะเลือด เพิ่นก็สิเขียนว่าไปเจาะเลือดก่อน ไปตรวจคลื่นไฟฟ้าก่อน แล้วก็ไปเอ็กซเรย์ปอดก่อนค่ะ เฮ็ดทุกอย่างเสร็จแล้ว เฮาค่อยขึ้นไปคลินิกประจำของเฮา อย่างเช่นของยายติ๋มก็สิเป็นมะเร็งนรีเวชค่ะพี่น้อง เฮาเสร็จแล้วเฮาก็ขึ้นไปนั่งอยู่หน้าห้องมะเร็งนรีเวชนั่นล่ะพี่น้อง ก็รอหมอเรียกตรวจค่ะ ถ้าบางคนบ่เฮ็ดตามใบนำทางนะพี่น้อง บ่ไปเจาะเลือด บ่ไปตรวจคลื่นไฟฟ้า บ่ไปเอ็กซเรย์ปอด ขึ้นมานั่งถ่าอยู่หน้าคลินิกเจ้าของ หมอก็สิไล่เฮาลงไปเฮ็ดคือเก่าค่ะ สิอยู่ในภายในตึกหั่นล่ะพี่น้อง ตึกอุบัติเหตุฉุกเฉินนั่นล่ะค่ะ ชั้น 1 ชั้น 2 ชั้น 3 นั่นล่ะค่ะ หลังจากพบหมอแล้วก็จนเที่ยงค่ะพี่น้อง สาวอิ๋มก็มาพักกินข้าวเที่ยงก่อนค่ะ หมอเพิ่นก็สิพักเที่ยงคือกันเด้อค่ะพี่น้อง เฮาก็ลงมากินข้าวเที่ยงแล้วก็ค่อยไปต่อรอบบ่ายกันค่ะ สาวอิ๋มบอกแล้วว่ามื้อนี้กินข้าวหลายๆ ค่ะพี่น้อง รอบบ่ายสาวอิ๋มสิพายายติ๋มไปหาหมออายุรกรรมค่ะ ไปคลินิกอายุรกรรมอยู่ชั้น 2 ค่ะ เพราะว่าหมอสิขอเบิ่งแบบว่ายาที่ยายติ๋มกินนะคะ มียาประจำตัวหยังแน่ มีโรคประจำตัวหยังแน่ เบาหวาน ความดันแบบนี้พี่น้อง หมอก็สิเช็คละเอียดค่ะ ระหว่างรอหมอ ยายติ๋มก็อยากเหนื่อยจักหน่อยค่ะพี่น้อง สาวอิ๋มเว้าแล้วว่าให้กินข้าวอิ่มๆ มื้อนี้มันสิยาวค่ะ หลังจากออกจากอายุรกรรมค่ะ สาวอิ๋มก็สิพายายติ๋มไปตึกหัวใจค่ะพี่น้อง เพื่อที่ยายติ๋มสิไปเอาใบนัดมาทำเอ็กโคหัวใจค่ะ ไปมื้อนี้ก็บ่ได้ทำเอ็กโคพี่น้อง ไปเอาใบนัดก่อนค่ะ มันเหนื่อยอีหลีเด้อค่ะ มื้อนี้คือมันไปหม่องหั่นหม่องนี่ ซอกลอกแซกแลกค่ะ สาวอิ๋มก็ถามไปตลอดทางค่ะพี่น้อง ทุกๆ ช่วงตึกนั่นล่ะค่ะ ไปฮอดแยกตึกใดก็ถามตึกนั่นค่ะ เลี้ยวซ้ายเลี้ยวขวาไปหม่องหั่นหม่องนี่ กว่าสิพ้อตึกหัวใจ กว่าสิได้ใบนัดมาค่ะ หลังจากได้ใบนัดมาแล้วสาวอิ๋มก็กลับบ้านค่ะพี่น้อง มื้อนี้มืดคาตาค่ะ ออกจากโรงพยาบาลก็ 5 โมงกว่าค่ะ พอดียายติ๋มกับน้าสาวอิ๋มมารับเอาค่ะ สาวอิ๋มก็ขี่มอเตอร์ไซค์ขึ้นมาผู้เดียวค่ะพี่น้อง บางคนเพิ่นเหมารถมาค่ะพี่น้อง ก็น่าเห็นใจ ค่ารถเป็นพันๆ ค่ะ เพราะว่ามันมาเบิดมื้ออีหลีเด้อค่ะพี่น้อง ตั้งแต่เช้าเท่าค่ำค่ะ แต่ก็คือว่าหั่นล่ะพี่น้อง สิอันให้ไปไสก็ไปหมดล่ะค่ะพี่น้อง สินัดอีกกี่รอบก็ได้ลงมาคือเก่า เพราะว่าสาวอิ๋มก็อยากให้แม่เข้าสู่กระบวนการรักษา ได้รับการรักษา ได้รับการผ่าตัดไวๆ นะคะพี่น้อง